నిన్న 19 రన్ల తేడాతో ఢిల్లీ మీద లక్నో ఓడిపోయింది. కేఎల్ రాహుల్ అయితే డక్అవుట్ అయిపోయిండు. ఏంటి కేఎల్ రాహుల్ డక్అవుటా? అప్పటికి ఎల్ఎస్జీ ఓనర్ తను హక్ చేసుకోవడం, తనతో నవ్వుతూ మాట్లాడాలంటే చేసిన తన డిన్నర్ కూడా ఇన్వైట్ అయితే చేయడం జరిగింది అనమాట. ఇది కదా పరిపక్వత అంటే. ఏ విధంగా ఉండాలి స్పోర్ట్స్ అంటే. అంతేగాని అప్పుడు ధోని తిట్టి ఇప్పుడు కేఎల్ రాహుల్ తిట్టి నిన్ను నువ్వు దిగదాచుకో, మాకు నువ్వు కూడా ఓనర్. అరే అసలు ఎలా రా 0% క్రికెట్ నాలెడ్జ్ 100% కాన్ఫిడెన్స్ తో 5 రేటింగ్స్ వాళ్ళు వీడియోలు పెడుతున్నావు? ఇంత దిగజారిపోయి వీడియోలు చేయడం కంటే ఎల్లి ఎవరిదైనా లేదంటే పోనీ వచ్చి నాదైనా